అందరికీ నమస్కారం. శివానంద లహరిలోని 10వ శ్లోకాన్ని ఆలకిద్దాం, నేర్చుకుందాం. నరత్వం దేవత్వం నగవన మృగత్వం మశకతా పశుత్వం కీటత్వం భవతు విహగత్వాదిజననం సదా త్వత్పాదాబ్జస్మరణ పరమానందలహరీ విహారాసక్తం చేతః హృదయమిహ కిం తేన వపుషా. ఇంకొకసారి. నరత్వం దేవత్వం నగవన మృగత్వం మశకతా పశుత్వం కీటత్వం భవతు విహగత్వాదిజననం సదా త్వత్పాదాబ్జస్మరణ పరమానందలహరీ విహారాసక్తం చేతః హృదయమిహ కిం తేన వపుషా.